ช้าแลงค่ำ มื้อนี้ผู้ข้ามาบริเวณไฮ่นาตะกร้า บ้านม่วงคำ ตำบลนาตาล แล้วมาพ้อเขาเจ้ายกยอจะดุ้งคือเก่าเด้อมื้อนี้ มีสามคนเด้ มายกยอจะดุ้งอยู่บริเวณหน้าพายบล็อก หน้าพายบล็อกบ้านม่วงคำแน่นี่ ฝนตกหากะยาเมื่อกี้นี่เด้ ตอนนี้เวลา 4 โมงกว่าๆ แล้วนี่ มาพ้อเขาเจ้ายกยอจะดุ้งเด้ อยู่บริเวณพายบล็อก นาป่าจวด นาป่าติวแหละ หน้า อบต. นาตาลแล้วหม่องนี้ มาหาก่อนมีแม่ญิงสองคนเด้ มื้อนี้มีสามคนเด้ สี่ทั้งผู้ยืนเบิ่งเด้ ยายนี่มายืนเบิ่งเด้ สามคนนี่ยกจะดุ้งได้สามคน ที่พาเพิ่นย้ายพาคนนะ เพิ่นยืน พาย้ายไปอยู่ฝั่งพุ้นเด้มื้อนี้ แล้วก็เอาเพิ่นอยู่หม่องนี้ได้นี่ หม่องเจ๊ภาพหม่องนี้แหละ แต่มื้อนี้เพิ่นย้ายหม่องเด้ ฝนตกหญ้าหากะยาเนาะ เขาเจ้าเลยมายกยอจะดุ้ง อยู่บริเวณท่งไฮ่ท่งนา หน้า อบต. นาตาลล่ะมื้อนี้ ผู้ข้าปานคามพาชมเอาภาพบรรยากาศในบริเวณหน้า อบต. เขาเจ้ามายกยอจะดุ้ง ยายนี่ก็ย่างมาเบิ่งบ่ เจ๊รัตน์ เจ๊รัตน์ น้องมุกคำเด้ สงสัยเพิ่นมาเบิ่งเขาเจ้าตึกป่าลงแล้ว ถึกแล้ว เรียก เรียก เอา ถึกแล้ว ปลาขาว ปลาขาว ถึกปลาขาวเด้ เจ้านี้ถึกปลาขาวแล้ว เจ้านี้บ่ถึก ยกแล้วบ่ถึกเด้ วางปลา วางปลา น้ำก็คักได้ น้ำโตนกู น้ำโตนคัก น้ำแห้ง น้ำก็บ่แห้ง นี่แหละห้วยฮู นาป่าจวดหรือนาป่าติวแหละนี่ อยู่หน้า อบต. บ้านนาตาล บ้านม่วงคำแหละนี่ เนี่ย ภาพตอนแลงบ่าย 4 โมงกว่าๆ เลย ผู้ข้าปานคำพาชมเอาภาพบรรยากาศ แม่ย่าแม่ญิงแทนม่วงคำมาตึกจะดุ้ง โอ้โห เขาเจ้าสิมาอย่างคู่มื้อเด้ หม่องนี้ เขาเจ้าสิมาประจำเด้ มายกยอบริเวณจะดุ้งหม่องนี้ แทนม่วงมาคู่มื้อเด้ แม่ย่าแม่ญิงเลย นี่ภาพบรรยากาศบริเวณห้วยฮูไฮ่นา ไทบ้านม่วงคำ มีคนมายอจะดุ้ง